హాయ్ ఎవ్రీవన్. ఈరోజైతే వీకెండ్ కదా! సో, సరదాగా అలా బయటికెళ్దాం అనుకున్నప్పుడు, మేము అలా ఆన్ ద వేలో ఎళ్తున్నప్పుడు మాకైతే ఈ కొలాప్స్డ్ బిల్డింగ్స్ అయితే కనిపిచ్చాయి. సో, ఈ ఏరియా వచ్చేసి పటేల్‌గూడ. సో, ఆ ఏరియాలో అయితే చాలా బిల్డింగ్స్ హైడ్రా కూల్చేశారు. సో, ఇది వన్ ఆఫ్ ది స్ట్రీట్. ఇదైతే నాకు చాలా అంటే చాలా బాధేసింది. ఎందుకంటే, మోస్ట్ ఆఫ్ ద బిల్డింగ్స్‌లో కూడా ఫాల్ సీలింగ్ కంప్లీట్ అయ్యుంది. సో, ఆల్మోస్ట్ కంప్లీటెడ్ స్టేజ్‌లో ఉన్నప్పుడు వీళ్ళు కూల్చేశారు గైస్. లైక్ లిటరల్లీ ఎన్ని డ్రీమ్స్ పెట్టుకొని, ఎన్ని ఆశలతో ఈ బిల్డింగ్‌ని కట్టించుకొని ఉంటారు. వాళ్ళ లైఫ్ టైమ్ ఈఎంఐస్ పెట్టుకొని వాళ్ళు స్ట్రగుల్ అయ్యి కట్టించుకున్న వాళ్ళు కూడా ఉండి ఉంటారు. సో, వాళ్ళకి ఇదైతే చాలా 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 బాధాకరమైన విషయం. సో, వి ఆల్సో ఫెల్ట్ సో సాడ్ ఆఫ్టర్ సీయింగ్ ఆల్ దీస్ థింగ్స్. అండ్ యాహ్! ఎంతమంది సాడ్‌గా ఫీల్ అయ్యారో కామెంట్ అయితే చేయండి. అంతే వీడియో. బాయ్ బాయ్.